네, 지금 우리 내면 버전으로 준비해봤습니다. 우와! 진행해보도록 할게요. 우와. 3. 4. 5. 5. 5. 5. 5. 6. 7. 8. 9. 9. 10. 9. 10. 14. 나는 잊지 솔직히 준 시간이 안 나서 왜 살리자? 내 손에 젖어 계속 말을 건네는 걸까 본래 아무도 다 잊지 않아 너무 같았어도 온 세상이 많아 오지 않던 순간 지금 너의 맘이 모른 게 참 거짓말 같아 너는 이분 이분 시간이 참 거짓말 같아 이제 다 어디까지 널 흘리는 걸 네가 좋아한다면 어차피 죽을 뻔한다면 또다 또다시 기다려주세요 빙글빙글 내 손은 뭐일까 한 마법은 발을 맞춰보는 걸 다시 찾아 봐 너희들이 살 건가 봐 내 귓가에 시작된 말로기 될 수 없이 흐려왔던 기다린내 나의 설렘이 난 꿈에 슬픔적인 춤을 춰 난 이렇게 말타까운 게 거짓말 같아 내 심장에 맞돌리는 게 거짓말 같아 너를 켜실 거면 너를 깨달은 걸 네가 살아났던 날 아프고 싶었어 또다 또 가쁘게 전해줘서 빙글빙글 내 손은 너에서 자꾸 자꾸 나를 맞춰보는 걸 나의 설렘이